ఈ వీడియో చాలా ఇంపార్టెంట్ వీడియో అండి తల్లిదండ్రులకు. ఎందుకంటే ఇంటి దగ్గరే దగ్గు ఎలా తగ్గించుకోవాలి, హోమ్ మేడ్ రెమెడీస్ చిట్కాలు ఈ వీడియోలో మనం దాని గురించి తెలుసుకుందాం. హాయ్, నా పేరు డాక్టర్ సివి మదన్ కుమార్, రిషితా చిల్డ్రన్స్ హాస్పిటల్ కదిరి. తల్లిదండ్రులు ఇంటికాడే చిట్కాలు తయారు చేయండి అంటే పెద్ద పెద్ద ఋషులు, ఆయుర్వేద ఋషుల్లాగా తయారైపోయి తమలపాకు ట్రీట్మెంట్లు, సొంటి ట్రీట్మెంట్లు, సొంటి పాలు, వసంతాలు పోయడము, దాంతోపాటు ఇంకా మిరియాల రసాలు, కొంతమంది కషాయం తాపించడము, ఇవన్నీ చేస్తుంటారు. ఏంటంటే చిన్నప్పుడు నాకు దగ్గున్నప్పుడు మా విలేజ్లో ఏం చేసేవాళ్ళంటే కప్పరీలు లాకని దొరుకుతుంది, దాంట్లో కొద్ది మిరియాలు ఉప్పేసి దంచి పెట్టేసేవారు. నేను ఎంత భయపడేవాడిని అంటే దగ్గుక దేవుడరుగా ఈ తినిపించిన దాంతో భయపడిపోయాను. అసలు ఆ ఘాటుకి భయపడిపోయేవాడిని. అసలు దగ్గు వస్తే కూడా దాచిపెట్టుకుంటాను. అమ్మ దగ్గితే చాలు ఏదో నాకు మళ్ళా ఈ నోట్లో పెడతారని చెప్పి భయపడేవాడిని. సో అలాంటి కాకుండా పిల్లలు యాక్సెప్టెన్స్ ఉండే హోమ్ మేడ్ రెమెడీస్ మీకు చెప్తాను. వీడియో చివర అసలు ఒక మంచి సిరప్ ఇంటి దగ్గరే ఎలా తయారు చేసుకోవాలా కాఫ్ అనేది కూడా మీకు చెప్తాను. దయచేసి ఈ వీడియోను చివరి వరకు చూడండి. మొదటగా చిన్నపిల్లల్లో ఎక్కువగా వచ్చే కాఫ్స్ అన్ని వైరస్ వల్ల వస్తాయి. అవి 7 to 10 days లో తగ్గుతాయి. దీనికోసం ఏం చేస్తారంటే మనం సొంతంగా డాక్టర్లు అయిపోయి మెడికల్ స్టోర్కి వెళ్ళి ఎవరు ఇష్టానుసారం వాళ్ళు కాఫ్ సిరప్స్ కొంటారు. వాటి వల్ల లాభం కంటే నష్టం ఎక్కువ. ఎందుకంటే సరిగ్గా డోస్ తెలియకుండా ఇష్టానుసారం డోస్ చేయడం వల్ల సైడ్ ఎఫెక్ట్స్ అనేది తక్కువగా ఉన్న కాఫ్కి మనం ఇంటి దగ్గరే ట్రీట్ చేసుకోవచ్చు. అలాగే ఎప్పుడు మనం హాస్పిటల్కి తీసుకెళ్ళాలి కూడా చివరిలో చెప్తానండి. మనం హోమ్ మేడ్ రెమెడీస్ తీసుకుంటే మొదటిది హైడ్రేషన్ అండి. మీరు ఎంత హైడ్రేట్ చేస్తే అంత తొందరగా మనకు కాఫ్ అనేది తగ్గుతుంది. లైక్ తల్లిపాలు తాగడం, తల్లిపాలు తాపించండి బాగా. ఎందుకంటే దగ్గు, జలుబు, జ్వరం కూడా ఉంటుంది కాబట్టి, ఆహారం తీసుకున్నాడు కాబట్టి పిల్లడు బాగా బ్రెస్ట్ మిల్క్ అనుకోండి, బ్రెస్ట్ మిల్క్ బాగా తాపించండి. తర్వాత లుక్వామ్ వాటర్ అంటే గోరువెచ్చని నీళ్ళు తాపించాలండి. ఎప్పుడైతే గోరువెచ్చని నీళ్ళు తీసుకున్నా అది సూతనింగ్ ఏజెంట్ లాగా పనిచేస్తుంది. ఇంకా పాలండి, పాలలే కొద్దిగా టర్మరిక్, పసుపు కలిపి ఇవ్వడం కూడా చాలా మంచిది. దీంతో పాటు వామ్ సూప్స్ అండి, సూప్స్ ఏవైనా సూప్స్ మనకు వెజ్ సూప్స్, టమాటో సూప్ కానీ ఇంకా చికెన్ సూప్ అండి, సూపర్గా ఉంటుందండి. అసలు దగ్గు వచ్చినప్పుడు అది సూతనింగ్ ఏజెంట్ లాగా పనిచేస్తుంది. కాఫ్ కోల్డ్కి మంచి హోమ్ రెమెడీ అండి. రెండోది, ఈ దగ్గు జలుబు ఉన్నప్పుడు ఏమంటే ముక్కు బ్లాక్ అవుతుంది. ముక్కు బ్లాక్ అయినప్పుడు బాబు ఏం చేస్తుంటే నోటి ద్వారా గాలి తీసుకుంటాడు. అప్పుడు నోరు డ్రై అయిపోయి, ఎప్పుడైతే గొంతు డ్రై అవుతుందో దట్ ఈస్ ద ట్రిగ్గర్ ఫ్యాక్టర్ ఫర్ ది కాఫ్. కాబట్టి ముక్కు బ్లాక్ కాకుండా ముక్కులో చుక్కలు వేయాలి. మూడోదండి హ్యూమిడిఫికేషన్ అండి. దీన్ని 2 రకాలు చేసుకోవచ్చు. ఆవిరి పట్టడం అండి. ఆవిరి పట్టమని అని చెప్పి పిల్లలు మొగల దగ్గర తీసుకెళ్ళి కాల్ చేస్తున్నారండి. అని దూరంగా పెట్టండి. పిల్లలు చాలా దూరంగా, ఒక అడుగు 1.5 బాగా దూరంగా పెట్టి దూరం నుండి ఇవ్వండి. ఇంకా బెస్ట్ అనుకోండి, బాత్రూంలో మనము వేడి నీళ్ళు పెట్టేసి ఆవిరి దూరంగా పీల్చినా కూడా సరిపోతుంది. పిల్లలకైతే మనం వెళ్ళి బాబుని కూర్చోబెట్టుకున్నా కూడా సరిపోతుంది. ఇంకా మంచిదైతే రూమ్ హ్యూమిడిఫైయర్ అండి, కూల్ మిస్ట్ హ్యూమిడిఫైయర్స్ దొరుకుతాయండి. హ్యూమిడిఫైయర్ ఏం చేస్తుందంటే బాగా క్లియర్ చేస్తుంది సెక్రేషన్ని, బేబీ బాగా తీసుకునే దానికి ఉపయోగపడుతుంది. సో రూమ్ హ్యూమిడిఫైయర్ కూడా మంచి ఆప్షన్ అండి. నాలుగోదండి, అవాయిడ్ అలర్జన్. ముఖ్యంగా అలర్జీ ఉన్న వాళ్ళు, ఆస్తమా ఉన్న పిల్లలు తగ్గాలంటే ఫస్ట్ అలర్జీని అవాయిడ్ చేయాలండి. అలర్జన్స్ ముఖ్యంగా మనం ఇంట్లో స్మోక్ చేసే వాళ్ళు ఎవరైనా ఉంటే, సిగరెట్, బీడీ తాగాలంటే దూరంగా అసలు తాకపోవడం. ఇంట్లో కొత్తగా పెయింట్ చేసినప్పుడు దగ్గు ఎక్కువైతుంది. ఎక్కువ స్ట్రాంగ్ డ్యూరెంట్ వాడుతుంటే అగరబత్తి మస్ట్లో కాయలు కాలుస్తాం, అది వెరీ డేంజర్. బెడ్షీట్లు ఎదిరించేటప్పుడు దుమ్ము ధూళి ఎక్కువ ఉన్నప్పుడు కూడా మనకు దగ్గు ఎక్కువ వస్తుంది. కాబట్టి ఈ అలర్జీని కాజ్ చేసేటవన్నీ మనం అవాయిడ్ చేయాలి. ఆర్టిఫిషియల్ ఫ్లేవర్స్ ఉన్నవి అంటే లైక్ జంక్ ఫుడ్ కానీ, కేక్స్, పేస్ట్రీస్, క్రీమ్ బిస్కెట్స్, చాక్లెట్స్ కూడా, ఇవి కూడా దగ్గును ఎగ్జాగరేట్ చేస్తాయి. కాబట్టి అవాయిడ్ ఆల్ దీస్ థింగ్స్. ఐదోదండి, అవాయిడ్ కోల్డ్ ఐటమ్స్ అండి. లైక్ కూల్ డ్రింక్స్, జ్యూసెస్, ఐస్ క్రీమ్స్, ఇలాంటివి అవాయిడ్ చేయాలండి. కూలింగ్ ఆఫ్ విండ్ పైప్ అండి స్ట్రాంగెస్ట్ ట్రిగర్ ఫర్ ద కాఫ్. కోల్డ్ ఐటమ్స్ తింటాము, దగ్గు అనేది ఎక్కువ అవుతుంది. కాబట్టి అది అవాయిడ్ చేయండి. ఇప్పుడు మనము ఇంట్లోనే హోమ్ మేడ్ ఒక కాఫ్ సిరప్ ఎలా తయారు చేసుకోవాలో నేను చెప్తానండి. ఇది less than 1 year లోపల వాడకూడదు. ఎందుకంటే దీంట్లో తేనె ఉంటుంది కాబట్టి తేనె అనేది less than 1 year లోపల వాడకూడదు. 15 ml ఒక హాట్ వాటర్ తీసుకోవాలండి. మనం ఉడకబెట్టే ముందు కొద్దిగా దాంట్లో అల్లం వేయాలి, తర్వాత హనీ యాడ్ చేయాలి. కొద్దిగా టేస్ట్ కోసం లెమన్ కూడా వాడడము మంచిది. హనీ అనేది యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీ ఉంటుందండి. ఎప్పుడైతే మనకి దగ్గడం వల్ల గొంతు అనేది ఎండిపోయి లోపల ఉంటుందో దాన్ని ఒక సూతనింగ్ ఏజెంట్ లాగా పనిచేస్తుందండి. ద బెస్ట్ మెడిసిన్ ఏదైనా ఉందంటే హనీ అండి. నా దృష్టిలో బెస్ట్ కాఫ్ సిరప్స్ వరల్డ్లో ఏమైనా ఉన్నాయంటే మనము లెమన్ వేసుకొని, హనీ వేసుకొని గోరువెచ్చని నీళ్ళు తాగడం అనేది బెస్ట్ సిరప్ అండి. సో ఇది డైలీ 3 times. చిన్న పిల్లలు అనుకోండి 1/2 teaspoon మనం 3 times వేసుకోవచ్చు.
కొద్దిగా పెద్ద పిల్లలు అనుకోండి 1 టీ స్పూన్ 3 టైమ్స్ మనము వేసేయచ్చు. ఇంకా పెద్ద పిల్లలు అనుకుంటే డైరెక్ట్‌గా హనీనే తాపిచ్చేయచ్చండి. ఇది బాగా ప్రూవన్ హోమ్ రెమెడీ అండి. మీరు పిల్లలకి బాగా వాడొచ్చు. నైట్ పూట కాఫ్‌కి చాలా చాలా ఉపయోగపడుతుందండి. ఎప్పుడు మనం హాస్పిటల్‌కి తీసుకెళ్ళాలి? మొదటగా రాత్రి పూట ఈ దగ్గనేది బిడ్డ యొక్క నిద్రని ఇబ్బంది పెడుతుందా? ఖచ్చితంగా తీసుకెళ్ళాలి. పాలు తీసుకోవడంలో గానీ, ఆహారం తీసుకోవడంలో గానీ, ఫీడింగ్ తీసుకోవడంలో ఇబ్బంది ఉందా? ఖచ్చితంగా డాక్టర్‌ని కలవాలి. మూడోది చాలా మబ్బుగా ఉండి ఇబ్బంది పడుతున్న దగ్గు ఎక్కువగా ఉందా? ఖచ్చితంగా తీసుకెళ్ళాలి. ఇంకా ఎక్కువగా ఫాస్ట్ బ్రీతింగ్ దొక్కలెగిరేస్తున్నాడా? శ్వాస తీసుకోవడంలో ఇబ్బంది ఉండి దొక్కలెగిరేస్తున్నాడా? ఖచ్చితంగా డాక్టర్‌కి తీసుకెళ్ళాలి. ఫీవర్ ఎక్కువగా ఉండి, హై గ్రేడ్ ఫీవర్ ఉండి, దొక్కలెగిరేసి ఫాస్ట్ బ్రీతింగ్ ఆయాసంగా ఉందా బిడ్డకు? ఖచ్చితంగా హాస్పిటల్‌కి తీసుకెళ్ళాలి. చాలామంది వీడియోలు చూస్తున్నారు. లైక్ చేయట్లేదు, షేర్ చేయట్లేదు, సబ్స్క్రైబ్ చేయట్లేదు. మీరిచ్చే ఈ లైక్, షేర్, సబ్స్క్రైబ్ మరిన్ని మంచి వీడియోలు చేయడానికి ఉపయోగపడుతుంది.